안녕? 나는 바다거북이야. 요즘 내 집 바다에 이상한 게 많아졌어. 배고픈 줄 알고 먹었다가 배가 아팠지. 바다엔 이제 플라스틱이 너무 많아. 나는 쓰레기를 음식으로 착각해. 내 친구들도 점점 사라지고 있어. 우리는 멸종위기야. 너무 무서워. 하지만 너희가 도와줄 수 있어. 플라스틱 줄이고 자연을 사랑해줘. 지구의 날엔 우리도 지켜줘. 지구는 우리 모두의 집이야. 지켜줘서 정말 고마워. 바다거북 드림.